สมมาดีแล้ว เถิงได้เกิดมาในปฏิรูปประเทศ คือบนผืนแผ่นดินไทย ศรัทธาญาติโยมเฮาก็มีก๋านประพฤติปฏิบัติ อยู่ในสิ่งแวดล้อมตี้ดี ฉะนั้นเฮา ถ้าเฮาตั้งใจ๋ประพฤติปฏิบัติ ตั้งอยู่ในความบ่ประมาทในก๋านดำเนินชีวิต หมั่นหื้อตานฮักษาศีล เจริญภาวนาอยู่เป๋นนิจ ทำไปตลอด ย่อมมีสุคติ เข้าเถิงพระนิพพานได้อย่างแน่นอน ศรัทธาญาติโยมต้านตังหลาย ผ่อเวลาแล้วก็ปอดีปอดีเนาะ ก็วันนี้ก็ โอ้ วันค่ำญาติโยมนะ มีปฏิบัติศาสนกิจตลอดทั้งวัน เปิ้นมีงานปฏิบัติธรรมตี้วัดม่อนห้วยแก้วนะ คณะสงฆ์อำเภอดอยหล่อ แล้วก็อาตมาก็จะจัดต่อ 2 ทุ่มเนาะ ก็กั๋วบ่ไหว ก็เลยก็จะนิมนต์ คืนนี้ 2 ทุ่มก็จะนิมนต์หลวงป้อพระครูปฏิภาณธรรมทิน เปิ้นได้ประคับประคองเวลานี้จ้วย เนื่องจากว่าท่านอาจารย์วรรณชัยเปิ้นบ่ได้มา ติดภารกิจ อาจารย์วรรณชัย ชยานันโท วัดพุทธศรีคีรี ท่านติดภารกิจ ก็อาตมาก็จะจัดเถิง 2 ทุ่ม 94 เนี่ยก็จะเป๋นพระคุณเจ้ารูปอื่นไป ถ้าจ๋ำบ่ผิดวันอาทิตย์ วันติ๊ดนี่ก็จะเป๋นท่านพระมหาสมชาติเนาะ 94.5 แม่ขจารย์โมเดิร์น ส่วนตี้ 103.50 แดนดอยหมอก ดอยหมอกเรดิโอ เครือข่ายคลื่นสีขาวนั่นก็จะเป๋นหลวงป้อพระครูปฏิภาณธรรมทิน ก็ขอกราบขอบพระคุณครูบาอาจ๋ารย์ทั้งสองรูป สองรูปสองต๋นตี้ได้สละเวลามาจ้วยกั๋นประคับประคองเผยแผ่พระพุทธศาสนา หื้อกับศรัทธาญาติโยมได้ยินได้ฟังกั๋น ก็ขออนุโมทนา เอ้า ญาติโยมต้านสาธุชน วันพูกนี้ได้ลุกเจ๊าอยู่เนี่ย เพราะวันพูกวันจันทร์ ตางเจียงใหม่ละปูนนี่ก็จะได้ลุกตี 3 แล้วก็จัดรายก๋านแถมกำก็ตี 5 เนี่ย เวลามันต่อเนื่องไป วันก๋านนั้นก็ตี 3 เถิงตี 4 แล้วก็ตี 5 เถิง 6 โมงเนี่ยนะ มันเป๋นอย่างอี้ ก็คืนนี้ก็สลับสับเปลี่ยนกั๋นไปเนาะ ศรัทธาญาติโยมต้านตังหลาย ต๋อนนี้เวลา 18 นาฬิกา 45 นาที ก็อู้ไปก็เวลาก็มอกปอดี ต่อไปนี้ก็เปลี่ยนบรรยากาศ ญาติโยมจะสนทนาอู้จ๋า เอาช่วงนี้เนาะ ก็เดี๋ยวช่วงหลังนี่มีเวลาน้อย เอาก็เอาช่วงแรกเหียน้อย ช่วงหลังเหียน้อยก็ยังดี ใผตี้จะอู้จะจ๋าจะสนทนาก็ขอเจริญปอนเน่อ 0998366322 0998366322 เอา กิ๋นข้าวกิ๋นน้ำอยู่กา ฟังอยู่ตี้ไหนตังใด โทรมาแจ้งผลก๋านฮับฟังกั๋น แหม 15 นาทีสุดท้าย จะอู้จ๋าสนทนาก็เจริญปอนเข้ามา ฟังจากคลื่นไหนนะ เวลาโทรมาก็กรุณาได้ จ้งบ้านอะหยัง ตำบล อำเภอ จังหวัด แล้วก็ฟังคลื่นอะหยังตวยเนาะ โทรมาตี้หมายเลข 0998366322 อ้าว ฮับสายแรกเนาะ สายแรก ครับผม ไหว้สาครับ จากตี้ไหน จากวัดทุ่งโป่งครับ อ๋อ ตุ๊ปี้โอมกะ ครับผม ได้ยินชัดดีเนาะ ครับ 98.75 ครับ เออ ยินดีเน่อ ตุ๊ปี้โอม ครับ เป๋นก๋ำลังใจ๋หื้อพระครูนะครับ ครับ สาธุ ครับผม ครับ ครับ ตุ๊ปี้โอม เจริญปอน ครับ ไหว้สาท่านพระครู อ้าว ป้อบุญมี ครับ บ้านเมือง 98 ก๋าง ครับ ชัดแจ๋วดี ใก้หั้นเนาะ ครับ ชัดแจ๋วดีท่าน มืดครึ้มดีท่านเนาะ ฝนมันตก ก็น่ะ มืดวันค่ำนะ เออ มืดวันค่ำ ฝนมันตก มืดวันค่ำบ่ตกเลย เมื่อ ว่าพายุจะเข้า จะเข้า พูกวันฮือก็มา ถ้าข่าวมา 13 มันก็ 14 บ่จะตก นั่นกะ ดีบ่ดีตกต้อนฮับเปิดเทอมมาหน่อย เนาะ ยินดีเน่อ ครับ กราบไหว้สาท่านพระครูเน่อ ไหว้สา ไหว้ เจริญปอน กราบไหว้สาเจ้าท่านพระครู อ้าว แม่แก้วอวดร่าง ดีนะ เออ ไปเงียบกะ โอ้ ลวดไปเลย เฮาหาวไปจ้ะ มาวังเหนือชัดเจนดี แต่มืดมาได้ ฝนมาตกเจ้า ยังหาวบ่ได้ก็หยุดตวยกั๋นหั้นนี่ ฟังธรรมะ ท่านพระครูก็กิ๋นข้าวตวยน่ะเจ้า เออ เออ ดีแล้ว เจริญนะแม่น เออ อนุโมทนา ชั่วโมงพอดีอะ ท่านพระครู ท่านพระครูออก โมทนาเน่อ สาธุ จบพอดี เจริญปอน เจ้า ไหว้เจ้า พระอาจ๋ารย์เจ้า ตะกี้แม่แก้ว ต่อไปก็ย้ายมาตังแม่ไหล แม่ไหล ฟัง 94 เน่อ 94.5 เนาะ เออ ฉีดแล้วเน่อ วัคซีนนะ ครบสองเข็มแล้วกะ เออ วันตี้ 7 กันตุลาจะได้เข็มเจ้า ฉีดแต่ว่าเมื่อคืนนี้ได้ 11 เจ้า เป๋นใดพ่อง เมื่อยก่อ เออ บ่เมื่อย เป๋นหยัง เป๋นหยังอะพระอาจ๋ารย์ แม่ไหลอายุเต้าใด อายุเนี่ย 70 แล้วเนาะ โอ้ สบายมากเนาะ สบายมากเจ้า อันนี้เป๋นอันประชาสัมพันธ์หื้อได้ละ เจ้า ฉีดมาแล้ว คนละ เออ อยู่ในสุขนะ บ่ได้เป๋นหยัง บ่เจ็บ บ่เป๋นหยัง สักอย่าง แน่ พระอาจ๋ารย์ โอ้ แม่ไหลนี่เป๋นเครื่องยืนยันได้ เออ มีก๋านหยังสักอย่างอะ บ่เมื่อย บ่ไข้หยังสักอย่าง บ่เจ็บ บ่ปวดหยังสักอย่างอะ คนเฮามันเมื่อยก่อนก็มีนะ ยังบ่ตันได้ฉีดเนี่ยเมื่อยก่อนละ ก็น่ะ ก๋านเขาอันหมอว่า ถ้ามันคันก็กิ๋นยาฆ่าแพ้เนี่ย มันปวด เออ ก็กิ๋นยาพาราเนี่ยเน่อ ก็น่ะกะ เออ แล้วบ่มีหยังสักอย่างเจ้า อากาศ ยังบ่ตันได้ฉีดเนี่ยมันเมื่อยก่อนแล้ว เออ บ่กั๋วล้ำอะอาจ๋ารย์ กั๋วล้ำอะ กั๋วล้ำ กั๋วล้ำ น่ะกะ เป๋นไง อ้าว จะได้แม่รับต๋ายก็ต๋ายเตื้อเดียวนี่เนาะ โอ้ พอมันรอด ไปเป๋นหยัง บ่เป๋นหยังสักอย่างเนาะ ยินดีเน่อ เจ้า เป๋นกำพูดพระอาจ๋ารย์ด้วยเน่อ แม่ไหล ภาพเตจะ อ้าว เจริญปอน ครับ นมัสการครับ เออ ฟังตี้ 94 นะครับเนี่ย 94 แม่ขจารย์ ครับ 94.5 ท่านพระครูครับ ลูกกับท่านพระครูจะตั้งต้นมา ไอ้ เออ นาแก้วนี่จะมาวันตี้ 25 นี่เดือน เดือนหยังครับ กรกฎาปุ้นก่อนกะ อ๋อ ครับ เข้าพรรษาก่อน ข้างแหมเดือนเกิ่ง ข้างแหมเดือนเกิ่ง ครับ วันแฮมค่ำนะครับเนาะ เออ วันแฮมค่ำหั้นน่ะ ครับ 25 ครับ กรกฎาปุ้นก่อน ครับ แหมเมินอยู่ เปิ้นตึงอู้กั๋นรายก๋านวิทยุนะ ครับผม ครูบาอาจ๋ารย์เปิ้นตึงเอาอู้กั๋น ยินดีเน่อ ปี้อ้าย ก็เดี๋ยวไปปะกั๋นช่วงสองปุ้นแถมกำเนาะ ช่วงสองปุ้นก็จะโทรมาแถมก็ได้ บ่มีปัญหาเนาะ ศรัทธาญาติโยม ก็เดี๋ยวต้องบรรยายธรรมเหียก่อน บรรยายธรรมสักหน่อย แล้วก็ก้อยโทรมา เอ้า ว่างแหมอยู่ ค้างแหม 10 นาที ก็ได้จะไปทำภาระธุระส่วนตั๋ว ส่งน้ำหื้อมันจื้นหื้อหน้อย กับวันค่ำนะ เข้าวัดมาปอมืดเหมือนกั๋น เข้าวัดมา 4 โมงป๋าย มันจะมืดก็ 4 โมง 5 โมงก่ะ เข้าวัดมา 5 โมงป๋าย กว่าจะเก็บครัว กว่าจะอันนั้นนี่หน้อย เออ มืดเหวอะ ผ่อเวลา โห จะดีเข้ารายก๋านแล้วลูกนี่ เออ จะเหมาลวดเนาะ ก็ต้องพิจารณาไปพิจารณามา โห สีจะบ่ไหวลูกอีเนาะ ก็เลยติดต่อไปตี้หลวงป้อวัดม่อนจอมพอ โอ้ บุญมีเฮ้ย โจกจ้วย หลวงป้อพระครูปฏิภาณธรรมทินว่างปอดีวะ เปิ้นว่างปอดี เอ้า 0998366322 0998366322 เอ้า ใผมีหยังจะอู้จะจ๋า เจริญปอนโทรเข้ามา แจ้งผลก๋านฮับฟังสนทนา เออ โทรมาอู้กั๋น ไก๋เหมือนใก้ไปเหีย เนาะ เอาเสียงไปเถิงบ้านญาติโยมเขากู้หลังหอ หลังเฮือนพ่องก็ฟังนะ ฟังตึงวัน เออ ค่ำมาก็ฟังอะ โอ้ ขาดบ่ได้แล้วท่านพระครู เออ เป๋นวิถีชีวิตไปเหียแล้ว เออ เข้าไปสู่กระแสจิตไปแล้ว ธรรมะนี่อะ เจริญปอน เจ้า อยู่ตี้ไหน หัวขว้างเจ้า โอ้ เมินลำได้ยินนี่ เจ้า แม่นงแหละ เออ ได้ยินถี่ก่อ ดี ดีเจ้า 98.75 นี่นะ เจ้า ได้ดึงเสาขึ้นก่อแม่ บ่ได้ดึงเลยแหละ เออ แม่เจ้าเนาะ แม่เจ้าฟังก่อ เจ้า เจ้าก็ฟัง ค่ำก็ฟังไอ้เนาะ เจ้า เออ ต้องโทรมาพ่องก่า ใก้ฮิมกั๋นนี่ เจ้า ฟังมีก้าคนไก๋อะ ฟังตลอดแล้วมันบ่ได้ เออ มาดูเจ้า มีก้าคนไก๋เนี่ย ฉีดวัคซีนแล้วนะเจ้า เรียบร้อยแล้วบ่ เจ้า ฉีดไปได้กี่เดือน กี่ติ๊ด กี่วันแล้วแม่ เออ ฉีดเมื่อวันตี้ 11 นี่บ่ได้ท่าน แต่ว่าวันซืนนี่นะ เจ้า ฉีดตี้ มศ. แล้วเป๋นใดพ่องอาก๋าน บ่เป๋นหยังสักอย่างเจ้า สบายมากเนาะ เจ้า บ่เมื่อย บ่ไข้ บ่เจ็บสักอย่าง แม่อายุเต้าใด 66 เออ สบายมาก เจ้า ตี้เขาฉีดนะ เขาฟั่งกั๋วไปก่อนเด้ เขาหื้อกั๋วนะ มันวาวเฮ้ย น้องตันหยัง แจ๋วแหละ เอ๊ะ พี่น้องจะไปฉีดเด้อ แล้วพี่น้องจ่ายหื้อคนเดียว พี่น้องเนี่ยได้ เออ นั่น เออ เว้ย ก๋ำลังใจ๋กั๋น มันเล่นแฮม ฉีดเลยก่ะ บ่เป๋นหยัง วันนี้บ่ฉีด วันหน้าก็ตึงได้ฉีด ฉีดก่อนก็ป๊นก่อน เจ้า เออ เนาะ เจ้า เจ้า ยินดีเน่อ เจ้า เป๋นก๋ำลังใจ๋ หื้อท่านเน่อ สาธุ บ่กั๋วหยังหั้น ก็ยังไปอู้หมู่อบรมตะกี้กั๋น ระหว่าง 10 คนน่ะ นั่งหั้น 10 คนฉีดวัคซีนแล้ว แล้วก็นั่งเพบ่ได้ฉีดวัคซีน แล้วเฮาจะไป เฮาใค่ไปนั่งใก้ใผ กึ๊ดง่ายๆ นะ เนาะ เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า ป่างิ้ว ฟังอยู่ เจ้า ป่างิ้วเหมือนเดิม ฟังอยู่ เป๋น มันได้ฟัง ได้ยินเสียงตุ๊เจ้านะ เออ มันก็ บ่ใค่ม่วน ต๋นใดก็ได้คะแนนไหลมาได้ฟัง ฟังเป๋นนี่ต๋นใดก็ได้ ม่วนหมด เจ้า ดีแต๊ก่ะ ฟังหมด เนี่ย เถิงเวลามาเปิดเลย สุขอกสุขใจ๋ เจ้า เนี่ยกิ๋นตวย แก๋งเห็ดแดงเจ้า ค่ำแล้วก่ำเดี๋ยวนี้ แก๋งเห็ดแดง ฮะ เห็ดแดงออกละ เห็ดแดงออกแล้วก่ะ เห็ดแดงเห็ดลมออกแล้วค่ะ เออ เห็ดใบน่ะ เจ้า เจ้า เห็ดใบออกแล้ว ฝนตก เจ้า หลายห่าแล้วนี่เนาะ เจ้า เออ มืดเว้ยเดี๋ยวนี้ เจ้า เดี๋ยวนี้มืดแล้ว มืดซุ่มซิ่มเลย เจ้า เจ้า เดียวกั๋นให้ได้ไปงานขาวดำหนองมะม่วง เออ เออ ไป ญาติเดียวกั๋น สังคม เจ้า เสียเมื่อไหร่นี่เจ้า งานสังคมเนาะ เจ้า ไปเต๊อะ เจ้า บ่เป๋นหยัง ต้องไป เนาะ คืนนี้ใครจะไป เจ้า กงเจ๊ไกลกั๋น สบายมากเนาะ เจ้า เจ้า ยินดีเน่อ ฟังอยู่ เดี๋ยวจะไปละ เจ้า สาธุ เจ้า ไหว้สาเจ้าต้านเจ้า ยังป้อเป้านี่เปิ้นบ่เป๋นหยังกั๋น บ่มีมาเป๋น 20 วันแล้วเหรอ อันตี้มันเป๋นนี่ก็คือตี้อื่นมาป่อยใส่อะ ละอ่อนเขาไปทำงานต่างถิ่นต่างหยังพ่องเนี่ย เออ พื้นที่เสี่ยง เอ้า เจริญปอน แถม 3-4 นาที ไหว้สาเจ้า ต้านพระครูเมืองพาน สันละเมา โอ้ เจ้า ชัดเจนดีเจ้า จากดอยหล่อสดไปเวียงป่าเป้า จากเวียงป่าเป้าก็ไปเมืองพานปู้นเลย เออ สดไปเมืองพานปู้น โอ้ สดแนวดีเนาะ บึดไปตางนึ่ง บึดไปตางนึ่งได้ ก็ม่วน ม่วนดีนะ ฟังอยู่ เฮาได้ยินคนบ้านนั่นโทรมา คนอำเภอนั่นจังหวัดโทรก็ม่วนนะ ม่วนดีเจ้า เหมือนเฮาเอาไปแอ่ว เหมือนเฮาไปแอ่วตวยกั๋นเนาะ เจ้า เออ เนาะ เออ เออ ยินดีนะเน่อ เจ้า ชัดเจนดีเจ้า ไหว้สาเจ้า เออ แม่สายบัวเมืองพาน เจริญปอน กราบไหว้สาเจ้า ต้านพระครูเจ้า เออ ว่ามาอยู่ตี้ไหน อยู่เวียงป่าเป้า บ้านห้างต่ำเจ้า เออ เออ แม่คำมูลเน่อ บ้านห้างต่ำกะ เจ้า แม่คำมูล ฟังมันแม่อาจารย์โมเดิร์นเน่อเจ้า 94.5 เนาะ เจ้า โยมแม่ก็อันฉีดวัคซีนแล้วเน่อ เจ้าต้าน ผ่านไปด้วยดี เจ้า บ่เป๋นหยังเจ้า โอ้ ยะ คนฉีดเนี่ยโทรมาอย่างเงี้ยดี จะได้หื้อหมู่ตี้ลังเลชั่งใจ๋อยู่ เออ หั้นแน่ หั้นแน่ ผ่อก่อนนะ อี้นะ เจ้า อันนี้ฉีดไปกี่วันแล้ว อันเมื่อวันตี้ 11 เนี่ยเจ้า ลองเล่าผ่อเนาะ เป๋นหยังพ่อง เมื่อยก็ ป้อก็ฉีด บ่เป๋นหยังเจ้า เมื่อก่อนปวดน้อยๆ นะเจ้า เออ อายุเต้าใดแล้ว 65 แล้วเจ้า นั่นน่ะ เปิ้นหื้อคนอายุ 60 ฉีดก่อนเหรอ เจ้า เออ ก็ไปกั๋วกั๋นเหียก่อนนี่ ฉีดก่อนก็ป๊นก่อนนี่เนาะ เจ้า โอ้ เฮานี่ใค่ฉีดวันพูกแล้วนี่ อ๋อ เจ้า ได้คิวบ่ได้ ตุ๊เจ้าเฮานี่บ่ได้คิวเตื้อวะ ตุ๊เจ้าเฮานี่พลเมืองมีน้อยวะ เออ พลเมืองตุ๊เจ้ามีน้อย บ่ฉีดเตื้ออี้วะ เฮ้อ หื้อศรัทธาเขาฉีดก่อนอี้ อ่ะ ก็ไปเป๋นหยังกะ ครูบาอาจ๋ารย์เปิ้นก็ทยอยไปฉีดพ่องละ ตังเจียงใหม่ ตังละปูนนี่ โดยส่วนใหญ่ก็ฉีดไปจะนัก ก็ใค่หื้อหมู่ตี้ฉีดแล้วโทรมาบอกเอียกะ โทรมารายงาน อยู่บ้านนั้นอยู่นี่ อำเภอหยัง จังหวัดหยัง อายุเต้าใด ฉีดไปแล้วเป๋นใด และตี้ผ่อข่าวนี่ แสนคนก็มีเหียคน แล้วเฮาไปเอาตั๋วนั้นมาหลอกใจ๋ตั๋วเก่าอะ จิตหลอนอะ เออ กั๋วนะ อย่างอั้นอย่างอี้นะ ฟังเขาว่าตังนั้นน่ะ อันนี้เปิ้นฮ้องว่า ซอก่อนปี ฮู้ก่อนหมอ ซอก่อนปี มันบ่ดีหรอก เฮาจะไปฮู้หยัง หมอเปิ้นเก่งเหลือเฮาก่อน เอาลาไปก่อนเน่อ ศรัทธาญาติโยม ก็เดี๋ยวไปปะกั๋นช่วงตี้สอง 94 ฟังข่าว ส่วน 98.75 ก็สวดธรรมจักรพร้อมกับสวดเมตตาใหญ่พร้อมกั๋นเน่อ 1 ทุ่มตรง สวัสดี